अस्सलाम वालेकुम अजीज नाजरीन, शाह न्यूज में आप तमाम का इस्तकबाल है। कोविड के बढ़ते केसेस को लेकर आज जलपल्ली म्यूनिसिपैलिटी रंगारेड्डी डिस्ट्रिक्ट में एक मीटिंग मुनाकिद हुई, जिसमें एजुकेशन मिनिस्टर सबिता इंदिरा रेड्डी ने जलपल्ली म्यूनिसिपैलिटी ऑफिस में कोविड के प्रिकॉशंस पर नजर डाली। तमाम मुशीरों को जलपल्ली चेयरमैन अब्दुल्ला सादी साहब, जलपल्ली कमिश्नर प्रवीण कुमार और बालापुर इंस्पेक्टर विष्णु वर्धन रेड्डी, ये तमाम मौजूद थे। बाद मीटिंग मीडिया से खिताब करते हुए कहा कि जो लोग कोविड पॉजिटिव है, इन्हें घबराने की जरूरत नहीं है, हम घर बैठे दवाइयां मुहैया करवाएंगे और अगर कंडीशन क्रिटिकल हो तो कोविड सेंटर में मुंतकिल किया जाएगा, जहां 30 बिस्तर और ऑक्सीजन सिलेंडर ज्यादा से ज्यादा मुहैया करा सके। इनका कहना है कि घर में रहिए और महफूज रहिए, कल जलपल्ली म्यूनिसिपैलिटी एरिया को सैनिटाइज किया जाएगा। आइए देखते हैं यह तफसीली रिपोर्ट। मजीद ताजा तरीन खबरों के लिए शाह न्यूज नेटवर्क को यूट्यूब पर लाइक करें, शेयर करें और सब्सक्राइब करना ना भूलें। अस्सलाम वालेकुम रहमतुल्लाहि व बरकातहू। आज जलपल्ली म्यूनसिपालिटी में मैडम रिव्यू मीटिंग कर रहे हैं कोविड के ताल्लुक से। जो कोरोना महामारी जो वबा बहुत ज़्यादा तेज़ी से फैल रही है, उसके ताल्लुक से मैडम ने एक्स्ट्रा प्रिकॉशन लेने के लिए जलपल्ली म्यूनसिपालिटी के कमिश्नर में मेरे को हिदायत दी काउंसलरों के सैनिटाइजेशन कराना और लोगों में सोशल डिस्टेंसिंग और मास्क पहनना। और मैडम भी ये भी बोले हैं कि एक कोरोना जो सेंटर्स आता है जो इलाज के लिए, वो 35 बेड्स का, वो भी हमें फराम कराएंगे। और हम वहाँ पर एक प्लेस आइडेंटिफाई करके जो कोरोना के जो पेशेंट्स हैं उनके लिए कोविड सेंटर भी बना रहे हैं। बहुत बहुत शुक्रिया अदा करते हैं, मैडम का ममनून है, मशहूर है। इस वबा के दौर में भी हमारे मैडम हमारे साथ खांदे खाना ठहरा के हमारे साथ काम कर रहे हैं। हम बहुत बहुत शुक्रिया अदा करते हैं मैडम का। और इंशाल्लाह ऐसे ही कचरे का भी मसला है, उसमें भी हमारे मैडम ने बात की, इंशाल्लाह कचरा भी जल्द से जल्द साफ़ कराएंगे। और इंसेंटिव सैनिटेशन ड्रग जो को हाइड्रोजन हाइड्रोक्लोराइड जो स्प्रे आता है हर वार्ड में, तो स्प्रे भी कराएंगे जो कोरोना के जहाँ पेशेंट है वहाँ पर। जिस तरह का पहले जो दूसरे साल जो पहले साल जो काम करे थे वही उसका एक्सपीरियंस लेके काम करेंगे इंशाल्लाह। और मैडम जो कोविड सेंटर कर रहे हैं बहुत बड़ी बात है हमारे लिए, क्योंकि आज दवाखानों में बेड नहीं मिल रहे हैं, ऑक्सीजन की कमी है, मेडिसिन नहीं मिल रही, और जो जो मुश्किल जो देख रहे हैं आप लोगों के सामने, बहुत बहुत शुक्रिया अदा करते हैं मैडम और थैंक यू। कोई मैसेज चेयरमैन गारु, काउंसलर्स अंदर नमस्कारम। ప్రపంచమంతా కూడా ఈ కరోనా మహమ్మారి నుండి మరొకసారి అతలపుతనం అవుతున్న సందర్భం, లాస్ట్ మార్చ్లో 2020 మార్చ్ నుండి మొదలైన ఈ కరోనా మహమ్మారి మరొకసారి సెకండ్ వేవ్ రూపంలో మన ప్రజలందరూ కూడా ఇబ్బందులు ఏర్పడుతున్న సందర్భాన్ని మనందరం గమనిస్తా ఉన్నాం. మనందరికీ బాగా తెలుసు కరోనా ఎఫెక్ట్ అయితే ఐసోలేషన్లో ఉండాలని, కరోనా రాకుండా ఉండాలంటే మాస్క్ వాడాలని, శానిటైజర్ వాడాలని, సోషల్ డిస్టెన్స్ మెయింటైన్ చేయాలని దయచేసి ఫాలోగా మనందరం కూడా విజ్ఞప్తి చేస్తున్నాం. ఎందుకంటే సెకండ్ వేవ్ చాలా సివియర్గా వస్తుంది, మన జాగ్రత్తలు మనం ఉన్నాం, ప్రభుత్వం మీతో ఉంది, అన్ని చర్యలు తీసుకుంటున్నాం. ఎక్కడ హాస్పిటల్స్లో ఏం ట్రీట్మెంట్ ఇవ్వాలి ఎట్టి ఇవ్వాలని అన్ని చర్యలు తీసుకుంటున్నాం. ఎవరైనా పాజిటివ్ వస్తే దయచేసి హాస్పిటల్ పరిగెత్తకండి, మీకు కిట్స్ ఇస్తూ ఉంటారు మన వాళ్ళు, ఆ మెడిసిన్స్ వాడండి. హాస్పిటల్ వెళ్ళిన అవే మెడిసిన్స్, మీరు ఇంకా బాగా బ్రీతింగ్ ప్రాబ్లం వచ్చి ఇంకా ప్యానిక్ ఇబ్బంది అవుతుందంటేనే హాస్పిటల్ వెళ్ళండి, అదర్వైజ్ ఐసోలేషన్లో ఉండి ప్రభుత్వం ఇస్తున్న కిట్స్ని మీరు వాడుకుంటే అందులో అన్ని మెడిసిన్స్ ఉన్నాయి, ఆ మెడిసిన్స్ వాడుకోండి, ఐసోలేషన్లో ఉండండి, మిమ్మల్ని మీరు కాపాడుకోండి, మీతో పాటు మీ కుటుంబాన్ని కాపాడండి, కుటుంబంతో పాటు మన గల్లి కాపాడుకుందాం, గల్లితో రాష్ట్రం, రాష్ట్రంతో దేశం, దేశంతో ప్రపంచం, ఇది మన చేతిలో ఉంది కాబట్టి దయచేసి అంత అవసరం ఉంటే కానీ బయటికి రాకుండా కొంత డిస్టెన్స్ మెయింటైన్ చేయండి, కనీసం ఈ 15 డేస్ కొంత జాగ్రత్త ఉంటే తప్పకుండా బయటపడడానికి అవకాశం ఉంటుంది. మీరు కోవిడ్ టెస్టులు చేసుకోవాలంటే మన బాలపూర్ నీర్పేట్ సంబంధించిన పిఎస్సి సెంటర్లో చేస్తున్నారు. చైర్మన్ గారు వీళ్ళందరూ రిక్వెస్ట్ ఏం చేశారంటే ఇక్కడ కూడా కొన్ని అక్కడక్కడ ర్యాపిడ్ టెస్టులు చేయండి అన్నారు. తప్పకుండా ఇక్కడ కూడా ఎక్కడ అవసరం ఉందో అక్కడ పేషెంట్స్ నిజంగానే ఫీల్ అయిన వాళ్ళు, ఫీవర్ వచ్చి బాగా సిక్ అయిన వాళ్ళే చెక్ చేయించుకోండి. టెస్ట్ కోవిడ్ టెస్ట్కి సంబంధించి వీళ్ళు ఒక ప్లాన్ చేస్తారు, దాన్ని కూడా ఏర్పాటు చేస్తారు. తర్వాత మే 1st నుండి వ్యాక్సినేషన్ ఇవ్వబోతాం, సో దాన్ని కూడా ఒక ప్రణాళిక ఏర్పాటు చేసుకుంటున్నాం. ఇప్పుడు కూడా తీసుకోని వాళ్ళు ఎవరైనా ఉంటే దయచేసి వ్యాక్సినేషన్ తీసుకోండి, అది కొంతన్నా కొంత మనకు మేజర్ అయ్యే అవకాశం ఉంటుంది. ఇంకొకటి ఏం అబ్జర్వ్ చేసినామంటే ఇక్కడ ఉన్న వాళ్ళందరూ కొంచెం సిక్ అయ్యి హాస్పిటల్ పోవాలంటే కంపల్సరీ మనం హైదరాబాద్కి పోవాల్సి వస్తుంది.
ఇక్కడ ఒక సెంటర్ ఏర్పాటు చేస్తే బాగుంటుందని అన్నారు. ఇక్కడ మనము ఒక కోవిడ్ సెంటర్ ఒక 30 బెడ్స్ ఒకటి ఏర్పాటు చేయమని చెప్తా ఉన్నాం. డాక్టర్స్ ఇద్దరు డాక్టర్స్ అలాగ్ చేసి జిల్లా కలెక్టర్ గారికి ఆదేశాలు ఇవ్వడం జరిగింది. నెక్స్ట్ సాటర్డే వరకు ఈ కోవిడ్ సెంటర్ ఒకటి 30 బెడ్డెడ్ ఇక్కడ ఏర్పాటు చేయబోతున్నాం. జిల్లాలో ఇంకా 3-4 ప్లేసులు ఏర్పాటు చేయబోతున్నాం. ఒకటి చెవెళ్ళలో ఒక 25 బెడ్స్, షాద్నగర్లో ఒక 50 బెడ్స్, రాజేంద్రనగర్ ఒక 25 బెడ్స్ కోవిడ్ సెంటర్స్ ఇవన్నీ కూడా. అదేవిధంగా షేర్లింగపల్లిలో ఒక 50 బెడ్స్, మన వనస్థలిపురంలో ఉంది మన హాస్పిటల్ దాంట్లో ఒక 50 బెడ్స్ అదనంగా ఏర్పాటు చేయబోతున్నాం. ఎందుకంటే ఎవరు వచ్చారు మహేశ్వరంలో ఒక 20 బెడ్స్ అట్లా ఏర్పాటు చేయబోతున్నాం. కాబట్టి మేము అన్ని జాగ్రత్తలు తీసుకుంటున్నాం. మీకు నిజంగా ఇంటి దగ్గర ఇబ్బంది ఉంటే కోవిడ్ సెంటర్లోకి వస్తే ఇక్కడ కూడా మేము ట్రీట్మెంట్ ఇవ్వడానికి అవకాశం ఉంటుంది. వీలైనంత తొందరలో మన జల్పల్లిలో కూడా ఒక మంచి ప్లేస్ చూడమని చెప్పినాను. మా చైర్మన్ గారు వాళ్ళందరిపై చూసి వస్తారు. ఆ ప్లేస్లో ఇమీడియట్గా ఒక 2-3 డేస్లో బెడ్స్ కానీ డాక్టర్స్ కానీ ఆక్సిజన్ కానీ అన్నీ అరేంజ్ చేస్తాం. కాబట్టి ఎవరు భయపడద్దు, ధైర్యంగా ఉండండి, వచ్చిన వాళ్ళు మెడిసిన్స్ వాడండి, పక్క వాళ్ళకి ఇబ్బంది కాకుండా చూసుకోమని కోరుతాం. కనిపిస్తున్నారు ఆ చెత్త ప్రత్యేకంగా ఒక డ్రైవ్ తీసుకొని శానిటేషన్ చేయమని చెప్తాను. లేకపోతే సోడియం హైపోక్లోరైడ్ కూడా పిచికారి చేయమంటా ఉన్నారు. దాన్ని కూడా తొందరలో చైర్మన్ గారు కమిషనర్ గారు చెప్పారు, తొందరగా స్టార్ట్ చేసి ప్రతి గల్లీ కూడా దాన్ని మీకు కొట్టేటట్టు చేయమని కూడా చెప్పలేదారు. నా రిక్వెస్ట్ ఏంటంటే ఎంత నీట్గా ఉంటే అంత మంచిది కాబట్టి దయచేసి ఈ చెత్త ఎత్తే వాళ్ళు వచ్చినప్పుడు మాత్రమే చెత్త ఇవ్వమని అందరికీ కూడా రిక్వెస్ట్.